ఏ ఇంట్లో అయినా కూడా చిన్నోళ్ళ లెక్క కొట్టాలి కానీ పెద్దోళ్ళ లెక్క కొట్టద్దు. ఎందుకో తెలుసా? ఎందుకంటే మనకి దేంట్లో అయినా కూడా రెస్పాన్సిబిలిటీ అని మనల్ని ఏడికి ఓనియరు, బయటికి ఓనియరు, ట్రిప్స్కి ఓనియరు, ఏడికి ఓనియరు, ఫ్రెండ్స్తో ఓనియరు, ఏడికి ఓనియరు. నాతోనైతే మా చెల్లెని మా తమ్ముడినేమో బయటికి పంపించేది, నన్నేమో పంపించకపోయేది. ఎందుకంటే నువ్వు పెద్దదాని బిడ్డ. ఒకటే మాట. మిక్చర్ విషయంలో కూడా గ్యాస్ మిక్చర్ మా డాడీ నైట్ మిక్చర్ వేస్తే వాళ్ళకేమో ఎక్కువ పెట్టేది, నాకేమో తక్కువ పెట్టేది. ఎందుకు అని అంటే నువ్వు పెద్దదాని బిడ్డ, నువ్వు కొంచెం తక్కువ నువ్వు ఏం కాదు అని అంటుండే. మళ్ళా ఇంకోటి ఏంటిది, పెళ్ళి కూడా నాకు తొందరగా చేసిరు గైస్. ఎందుకు అంటే నీ తర్వాత చెల్లి కూడా పెళ్లి చేయాలి కదా, అది ఇది అనేది. నాకు పెళ్ళి 6 years అయింది, ఇప్పటికి దాని పెళ్లి కాలే. నాకు ఏదో పెద్ద కొంపలు ఉండిపోయినట్టు తొందరనే పెళ్లి చేసేసి. అండ్ ట్రిప్స్ టూర్స్ కూడా వాళ్ళనేమో పంపించేది, నన్నేమో పంపించకపోయేది. ఎందుకు ఇంత పార్షాలిటీ పెద్దవాళ్ళ మీద? ఎందుకు మీకు అంత కక్ష? ఐ వాంట్ టు నో యువర్ ఆనర్.